హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మీనిస్ విత్ మౌలి. ఈరోజు స్లీప్ సంబంధించిన కొన్ని వర్డ్స్ నేర్చుకుందాం. నాకు నిద్ర వస్తుంది. ఐ ఫీల్ స్లీపీ. నాకు నిద్రపోవాలని ఉంది. ఐ వాంట్ టు స్లీప్. నేను రోజుకి 8 గంటలు నిద్రపోతాను. ఐ స్లీప్ ఫర్ 8 అవర్స్ పర్ డే. నేను ప్రతిరోజు రాత్రి 10 గంటలకు నిద్రపోతాను. ఐ స్లీప్ ఎట్ 10 o'clock ఎవ్రీ నైట్. స్నోరింగ్, గురకపెట్టుట. సోమ్నాంబిలిజం, నిద్రలో నడుచుట. సోమ్నలోక్వి, నిద్రలో మాట్లాడుట. థ్యాంక్ యూ ఫ్రెండ్స్. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.